코골이로 인해 밤잠을 설치고 계신가요? 그리고 가족들까지 고통받고 있다면 주목하세요. 우리는 편안한 수면을 위한 솔루션을 발견했습니다. 닥터프레쉬 코골이 방지 비강 확장기 블랙을 소개합니다. 이 제품은 자석의 힘으로 비강을 확장하여 코골이를 줄여주는데요. 부드러운 실리콘 소재로 제작되어 착용감도 매우 우수합니다. 또한 작고 휴대가 용이한 디자인 덕분에 어디서나 간편하게 사용할 수 있습니다. 많은 사용자들이 숨쉬기가 한층 더 편안해지고 코골이가 확연히 줄어드는 효과를 경험했다고 말씀하시는데요. 이제 닥터프레쉬로 매일 밤 평화로운 수면을 경험해보세요.